హలో పీపుల్, వెల్కమ్ బ్యాక్ టు ద ఛానల్. నేనెప్పుడు ఇన్ని టెంపుల్స్కి వెళ్ళుండను, అంటే వెళ్ళాను కానీ ఇలా బ్యాక్ టు బ్యాక్ వెళ్ళింది లేదు. బికాస్ 31st నైట్ కూడా మేము టెంపుల్కి వెళ్ళాం అండ్ ఫస్ట్ మార్నింగ్ కూడా టెంపుల్కి వెళ్తున్నాం. వెళ్తే తప్పేముంది లే, మనకి గుడ్ పాజిటివ్ వైబ్ వస్తుంది అంటే ఎక్కడికైనా వెళ్ళొచ్చు. సో అయితే 31st నైట్ వెళ్ళాం కదా చిత్తారామదేవి టెంపుల్, గాజుల రామారాం. సేమ్ టెంపుల్కి వెళ్దాం అనుకున్నాం ఆన్ ద ఫస్ట్ మార్నింగ్. బట్ అక్కడికి వెళ్ళాక క్యూ చూస్తే నాకైతే పారిపోవాలనిపించింది. సో మేము ఆబ్వియస్గా అదే చూసాం. సో చూస్తే అసలు యాక్చువల్గా ఆ టెంపుల్కి వెళ్ళాక సాయిబాబా టెంపుల్ అనుకున్నాం. బికాస్ గాజుల రామారాంలో ఈ టెంపుల్ మేము ఎప్పుడు విజిట్ చేసింది లేదు. అండ్ వీ వండర్ వై డిడ్ వీ మిస్ దాట్. బికాస్ చాలా బాగుంది టెంపుల్ కూడా. చుట్టూతా నేచర్ ఉంది, డాగ్స్ ఉన్నాయి. నాకు ఆ నేచర్ ప్లస్ టెంపుల్ అంటే ఇంకా ఫిదా అయిపోయాయి. ఎందుకంటే నాకు నేచర్ అనేది ఒకటి, టెంపుల్ అనేది ఒకటి. ఐ లవ్ బోత్ థింగ్స్. సో రెండు ఒకే చోటే ఉండేసరికి ఐ ఫెల్ ఇన్ లవ్ ఇన్స్టెంట్లీ. అండ్ ఈ డాగ్ వాస్ టూ గుడ్, టూ క్యూట్. అక్కడే కూర్చుని అండ్ దెన్ వీ హ్యాడ్ అవర్ కాఫీ ఇన్ ద నియర్ బై restaurant and we went back to the home. Thanks for watching the vlog. See you in the next vlog. Bye bye.